అండి మీరు చూస్తున్నారు రైతు బిడ్డ ఛానల్ సబ్స్క్రైబ్. ఈరోజు వీడియో టాపిక్ వచ్చేసి రైతులు డైరీ ఫామ్ సక్సెస్ అవ్వాలంటే తీసుకోవాల్సిన జాగ్రత్తలు ఏంటి అంటే, డైరీ ఫామ్లో ప్రతి దూడని కూడా హైజీనిక్గా మెయింటైన్ చేయాలండి. ఇట్లా మెయింటైన్ చేయడం వల్ల కొంతవరకు డైరీ ఫామ్ అనేది సక్సెస్ అయ్యేటువంటి ఛాన్సెస్ అయితే ఎక్కువగా ఉన్నాయండి. ఈ వీడియో పైన ఇంకా ఏమైనా డౌట్లు ఉంటే నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి ఫ్రెండ్స్. నేను తప్పక రిప్లై ఇస్తాను ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్. రైతే రాజు కావాలి, అదే మన ఆశయం. అందరూ బాగుండాలి, అందరిలో నేను కూడా ఉండాలి. జై జవాన్ జై కిసాన్.